นี่คือภาพบรรยากาศน้ำมากน้ำหลายอยู่ห้วยนาตาลเด้ วันเสาร์เนาะ ห้วยนาตาล ตำบลนาตาลนั่น เขาห้วยนาตาล บ้านโคกสะอาดนั่น เจ้า มื้อนี้พาปาตะพามาชมภาพบรรยากาศเขาเจ้า ตึกจะดุ้งได้ฝนหญ้า ฝนตกมื้อเช้าเด้อันนี้ครับ ฝนหากะหญ้าเด้ ฝนหญ้าแล้วก็แดดออก นี่ก็เป็นภาพของเมียอาจารย์เมธีเพิ่นได้มาตึกจะดุ้ง อยู่บริเวณสะพานวังสันแก้ว บ้านโคกสะอาด ตำบลนาตาลนะ ห้วยนาตาล น้ำหลายได้อมื้อนี้ นี่คือภาพห้วยนาตาล บ้านนาตาลนั่นแหละ ห้วยนาตาล บ้านโคกสะอาด บ่ผิด ห้วยนาตาล บ้านโคกสะอาด อำเภอเต่างอยแหละนี่ ภาพมาชมภาพบรรยากาศน้ำหลายได้ ห้วยนี่สิไปโผล่อยู่ บ่ได้ห้วยนาตาล ห้วยนาตาลก็สิไปโผล่มาโคกสะอาดนะ ห้วยอันเดียวกัน ห้วยมีปูตานั่นน่ะ ห้วยที่มีปูตา บ้านนาตาล เขาจะเอิ้นห้วยนาตาล ห้วยนาตาล นี่ภาพบรรยากาศน้ำหลายได้ ฝนตกแฮงมื้อเช้านี่แหละนี่ มื้อเช้านี่ฝนตกได้ ภาพเหลือภาพบรรยากาศห้วยนาตาล บ้านคำข่า มาให้เบิ่งได้ มีคนมายกยอจะดุ้งผู้เดียวได้มื้อนี้ ฝนหญ้าแล้วมีคนมายกยอจะดุ้งอยู่บริเวณวังสันแก้ว บ้านโคกสะอาด ตำบลนาตาลนะ เจ๊คอนเพิ่นมาจากงานขาวดำ บ้านนาอ่าง เจ๊คอน เจ๊คอน เพิ่นกำลังสิเมือ เจ๊คอน คนบ้านนาอ่างนั่นแหละ เพิ่นว่าเพิ่นมาจากงานขาวดำ เมียอาจารย์เหลื่อมเพิ่นเนาะ บ้านนาอ่างนะ เพิ่นบอก เพิ่นบอก นี่แหละภาพบรรยากาศ น้ำแห้งได้ ห้วยนาตาล มีน้ำแห้ง น้ำแห้ง ห้วยนาตาล แต่อยู่บ้านโคกสะอาดได้ ตรงนี้ ทางเทิงขึ้นไปก็เป็นห้วยนาตาล คือหม่องผู้หลักผู้ตา ตลาดนาตาลเขาฮู้ นั่นก็แม่นละ มาจากพุ้นละน้ำมัน มาจากบริเวณหลังผู้ตา ห้วยนาตาล หม่องตลาดวันเสาร์นั่นล่ะ หม่องนั่นล่ะ มาจากพุ้นละห้วย มาโผล่พี้ได้ห้วยนาตาลนี่นะ ก็เรียกว่าห้วยนาตาล ห้วยนาตาล มาโผล่ใส่วังสันแก้ว บ้านโคกสะอาด ตำบลนาตาลนั่นแหละ นี่คือภาพบรรยากาศ เมียครูทีเพิ่นมาตึกจะดุ้งผู้เดียวได้มื้อนี้ ยกยอจะดุ้งยังบ่ได้ปลาเด้เพิ่นน่ะ ยังยอผู้เดียวได้ นี่คือเมียครูทีได้ยกยอผู้เดียว